हेलो फ्रेंड्स, वेलकम बैक टू आवर व्लॉग। आज मुख पापा खावल आसे जो तो मखान बुस्ती पड़ा ना बुस्ती पड़ा छिनी के नानी से बगम पड़ा सभी मैं तक काटी दीब और मखान खाव। तो फुल हो जैसे खावले टाइम हो जैसे গুটি খান না দোকান ওলাই দিব আর সাফা করে কেনা না খাই দিব এতে বড় কাট করে দিব কাট করে দিব এ সবই তো গুটি খান ওলাইছে। তো মোখান গুটি খান তো নেক্সট ইয়ার কারণে না নেক্সট ইয়ারতে ঢালিব তো গুটি খান বাতিতে ঢাল দিব এটা আমার পৰা আর ঢাল দিব না বাতিতে ঢাল দিবলে তাইলা উলাই যাব এইটো খান নিচিনা হয়ে যাব এতে বি বেশি আছে তো গুটি খান বেশি ভাল আছে। এতিয়া মোখান গুটিটো ওলাই দিছে এতিয়া এইটোকে মিডৰ পৰা কাটি দি কিনে এতিয়া খাই চৰু কৰোঁ এইটো কাৰণে মোটে মোটে আছে নাই এইটো বি চাবি গুটি চব কালেক্ট কৰোঁ লিছে না কাটি দিব আৰু এইটো খান না এইটো খানটো নাখায় টেষ্টি হৈ আছে চাই দিবি টেষ্টি খাই তাম দিবি টেষ্টি হ'ব ৱাও টেষ্টি বেশি ভালো আছে টিপে কাটি দেবো জিনিসটা বেশি ভালো আছে টিপে সবে টিপে কাটি দেবো এতিয়া মোখান পৰা গুটি খান বি ওলাই লৈছে এইটো কাটি বি কাটি লৈছে এতিয়া মোখান এইটোকে ধুলাই দিব পানী পৰা চাবি খান লেতেৰা আছে তেমন কানিতে ঢালি দিব ভাল আছে মোখান পৰা চাফা কৰি লৈছে এতিয়া খাই চুৰ কৰোঁ দেই আছে ওৱান বাইট
तो अवॉइड था जैसे आपने कभी ये तो लोग कह रहे हैं आपने कभी बाजार पर लुके ना डाली हुई चेस्ट ऐसे तो अवॉइड था जैसे चलना Testi. Ne kadar bir kayış öyle. İman mita. বেশি মিঠা আছে আপনি খান বে বাজার ডা নড়ু গে না ঘরটা না আপনি খান ঝালি গে না ইনকা হয়ে বকল্লা ফ্রেন্ডস আপনি খান বে খাওয়ালে মন জ্বালে আলগা কেন খাই দিন এইটো খতম কৰিব নাপাৰে বিয়া নাপাবি হ'লে বি আজিৰ কাৰণে ভিডিঅ'টো ইমানহে প্লিজ ভাল লাগিছে কৰিলে লাইক শ্বেয়াৰ কমেণ্টছ আৰু ছাবস্ক্ৰাইব কৰি দিয়ে দেই থেংক ইউ